Hey guys, welcome back to my channel. This is Poojita. So ivalla nenu meeku silk thread bangles chupipothunnanu. So ee silk thread bangles ki kavalsina materials bangles ivi actually idi one hand ki. So idi three bangles. Idi market lo easy ga availability untayi. Idi one piece ga availability untundi and ivi vachesi two piece ga availability untayi. सो इदी वच्चेसी टोटल सेट ऑफ थ्री बैंगल्स इवल्ल नेनु मीकु ई थ्री बैंगल्स एला चेसुकोवालो चूपिस्तुन्नानु एंड दीनिकी कावाल्सिन थ्रेड्स नेनु ए थ्रेड्स यूज चेस्तुन्नानंटे रेड एंड येलो कॉम्बिनेशन आई मीन गोल्ड कॉम्बिनेशन तो यूज चेस्तुन्नानु सो लेट्स गेट स्टार्टेड सो फर्स्ट वच्चेसी मनमु थ्रेड नी व्रैप चेसुकोवाली सो नेनु फर्स्ट गोल्ड कलर बैंगल स्टार्ट चेस्तुन्नानु सो मनम थ्रेड व्रैप चेसुकोवडानिकि 20 व्रैप्स चेसुकोवाली सो आ व्रैप चेसुकोवडानिकि मनं बेस गा ओक कार्डबोर्ड कानी एदैना तीसुकोनी दानिकि व्रैप चेसुकुंटे मनकि ईजीगा उंटुंदि सो नेनु ऑलरेडी ओक 20 व्रैप्स व्रैप चेसुकुन्नानु सो व्रैप चेसुकुन्नाक आ थ्रेड वच्चेसि इला उंटुंदि इट लुक्स लाइक दिस सो नेनु एंड्स बोथ द एंड्स लो नेनु फेविकॉल पेट्टेसि स्टिक चेसानु सो ఏమవుతుందంటే అలా స్టిక్ చేయడం వల్ల ఆ థ్రెడ్స్ అనేది ఎక్కడికి కదలదు సో మనం బ్యాంగిల్ కి చూస్తున్నప్పుడు మనకి అవి ఈజీగా ఉంటుంది మనకి చిక్కులు అనేది ఏది పడకుండా మనకి ఈజీగా ఉంటుంది సో మనం ఇప్పుడు బ్యాంగిల్ కి వ్రాప్ చేసుకోవడం స్టార్ట్ చేద్దాం సో మనం ఇప్పుడు yellow బ్యాంగిల్ కి గోల్డెన్ థ్రెడ్ మనం స్టిక్ చేస్తున్నాం సో దానికి ఫస్ట్ మనం కొంచెం ఫెవికాల్ అప్లై చేయాలి సో ఇలా ఫెవికాల్ అప్లై చేశాం गोल्डन थ्रेड गोल्डन थ्रेड मन बैंगल सो इला स्टिक वन सेकंड अला वेट चेद्दाम अभी कोई दाखी स्टिकी उ तरह मैं व्रैप सो इपड़ इला पटाक फिंगर मन दिन पैन पे इलाक्षन मन की थ्रेड अभी ईक्वल उ सो मन दी ईक्वल मन इलाकू दाँ मन इला सरी चुस्कू मन फिंगर तो दिन पक्न मन एक्टे मैं स्टार्ट मल्ल स्टाप मल्ल दिन पक्न मन व्रैपिंग स्टार्ट सो इन नैन इक व्रैपा सो मल्ल इकडी सो अला मन नीट चिक्कुल पड़कों चाल साफ्ट वेला मन टापे इला कंप्लीट रेड अंत सेम इलागे मन ड्रापिंग से इला ड्राप चेस्तुंटे इला नीट वस्तुंटुंदी सो కొంచెం పేషెన్స్ ఉండాలి ఇది చేసేటప్పుడు హడావిడి పడకుండా మనం కొంచెం నీట్గా యూస్ చేయాలి అండ్ మెయిన్ థింగ్ ఏంటంటే మనం దీనికి ఫెవికాల్ యూస్ చేస్తాం కాబట్టి హ్యాండ్స్ ఎప్పుడూ నీట్గా ఉండాలి కొంచెం గమ్ అంటినా కూడా థ్రెడ్ పైన అంటినా కూడా అది బ్లాక్ బ్లాక్ గా ఉంటుంది ఒకవేళ గ్లూ డ్రాప్ ఉంటే మనకి ఏం కాదు అది షైనింగ్ గా అలాగే ఉంటుంది కానీ ఆ గ్లూ డ్రాప్ ని ఊరికే రబ్ చేసుకున్నప్పుడు అక్కడ బ్లాక్ మార్క్ అనేది ఉండిపోతుంది సో అలాగే ఉండిపోతుంది సో ఎప్పుడు హ్యాండ్స్ నీట్ గా ఉంచుకొని చేయడం బెటర్ సో ఈ బ్యాంగిల్ మొత్తం ఇలా వ్రాప్ చేసుకున్నాక చూద్దాం सो बैंगल व्रैप कंप्लीट लुक इला सो इला सो सेम इदे विधा रिमेनिंग मन टू बैंगल्स की कूड़ा सेम इलागे व्रैप चेसुकुंदाम दीनिकी गोल्ड अंड दीनिकी रेड व्रैप चेसुकुन्नाक मल्ली चूद्दाम सो नेनु ई थ्री बैंगल्स इप्पुडु नेनु व्रैपिंग चेसुकुन्नानु सो ई थ्री बैंगल्स व्रैप अयिपोयाक लुक इला उंटुंदी इप्पुडु नेनु येलो टू येलो प्लेन का उचालना सो ओनली रेड दी नैन दी हाईलैट चेयर दीन पैन वर्क तो सो इन दीन पैन वर्क एला चूदा सो इन नैन रेड बैंगल पैन वर्क इलांट पर्ल चेन यूज सो दी ऐक्चुअली इट्स पर्ल चेन अन्ट यह पर्ल चेन तो दिन पैन व्रैप सो पर्ल चेन की नैन दीन पैन उवी कटा
సింగిల్ సింగిల్ స్టోన్స్గా. సో కట్ చేశాక ఇలా ఉన్నాయి. సో ఈ స్లింగ్ సారీ ఇది చూడలేరు అనుకుంటా. సో నేను కట్ చేశాక అలా ఉంది. సో ఇప్పుడు నేను దీనిపైన వర్క్ స్టార్ట్ చేస్తాను. సో జస్ట్ మనం ఒక డ్రాప్ ఆఫ్ బ్లూ పెట్టుకొని వన్ డ్రాప్ ఆఫ్ బ్లూ యూజ్ చేసి ఇలా. సో దానిపైన ఒక పర్ల్ని మనం పెడదాం. సో అప్పుడు ఇలా ఉంటుంది. సో నెక్స్ట్ దానికి ఆపోజిట్లో టూ పర్ల్స్ పెట్టిన. యాక్చువల్లీ ఇది నేను డైమండ్ షేప్లో చేస్తున్నాను. టూ పర్ల్స్ పెట్టాం. సో ఇలా ఉంటుంది. టూ పర్ల్స్ పెట్టాక ఆ బ్లూ అనేది మనకి డ్రై అయిపోయినాక అలా ఆ వైట్నెస్ అనేది మనకి ఏముండదు, డిజైన్ మంచిగా కనిపిస్తుంది. నెక్స్ట్ ఇంకొకటి పెట్టేశాం కదా. తర్వాత ఇలా పెట్టాం. ఇప్పుడు ఇలాగే నేను ఫామ్ చేసి డైమండ్ షేప్ చేశాక మీకు చూపిస్తాను. సో ఇలా డిజైన్ పెట్టాక లుక్ ఇలా ఉంటుంది. సో ఇది బికాస్ ఆఫ్ లైటింగ్ వల్ల మీకు క్లియర్గా లేదు, బట్ నేను ఇది యాక్చువల్లీ ఇట్స్ ఇన్ అ డైమండ్ షేప్. సో ఇలా మొత్తం డిజైన్ అంతా బ్యాంగిల్ అంతా కూడా సేమ్ ఇదే డిజైన్తో చేద్దాం. సో వన్స్ ఇది కంప్లీట్ అయ్యాక నేను మీకు దీని లుక్ ఎలా ఉంటుందో చూపిస్తాను. సో చూసాను కదా ఈ బ్యాంగిల్స్ ఇప్పుడు రెడీ అయిపోయాక లుక్ ఇలా ఉంది. లైటింగ్ వల్ల మీకు క్లియర్గా కనపడకపోవచ్చు, నేను అందుకని పిక్చర్స్ కూడా ఇన్సర్ట్ చేశాను. సో మీరు చూసి ఫాలో అవ్వచ్చు. అండ్ ఇది చాలా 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 ఈజీ. సో థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. ఇఫ్ యూ లైక్ మై వీడియో ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. సో నేను మళ్ళీ మీతో ఇంకో వీడియోతో మీ ముందు ఉంటాను. బాయ్.